เปิดเผยมูลค่าชุดผ้าไหมแท้ที่แม่จอยซื้อให้น้องธิดาลาว บอกเลยอึ้ง ราคาหลายล้าน ถ้าเป็นคนลาวต้องใช้เงินเดือนเกือบ 2 เดือนถึงจะซื้อได้ สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวเกี่ยวกับเสื้อผ้าหน้าผมที่มื้อนั้นแม่จอยต้องเดินทางจากนครหลวงเวียงจันทน์ เพื่อจะไปฮับธิดาลาวไปเลาะห้างใหญ่เนาะ สะหวันไอเต็ก ซึ่งเป็นห้างใหญ่ที่สุดในภาคกลาง เพื่อจะพาลูกสาวไปช้อปปิ้ง พวกเฮาก็ฮู้แล้วแหละ แม่จอยซื้อทั้งกระโปรงกระเป๋า ซื้อทั้งรองเท้า แล้วหนึ่งในนั้นก็เป็นชุดผ้าไหมที่แม่จอยตั้งใจเอาไว้ จะซื้อให้ตั้งแต่ตอนยังบ่ทันมาอยู่ลาวพู้นน่ะ เพื่อจะซื้อให้น้องเอาไว้ขึ้นเวทอกเวทีให้มันเป็นเอกลักษณ์แบบลาวๆของพวกเฮา แต่พวกเฮาก็บ่ฮู้มูลค่าอีหยังจักอย่างเลยเนาะ หลายคนหลายช่องยูทูบก็เอาไปเฮ็ดคกเฮ็ดข่าวก็ได้แต่พากันเดาๆไป แต่ว่ามาในมื้อนี้น้องธิดาลาวเปิดเผยด้วยตนเอง ท่านผู้ชมเนาะ มูลค่าบ่ธรรมดา ในช่วงวันที่ 13 ที่ผ่านมานี่ ทางทีมงานบ้านศรีวิไลพากันเดินทางไปฮับ น้องธิดาลาวก็ได้จกเอามาจากกระเป๋า มาเผยออกมาเทื่อละชิ้น เทื่อละชิ้น มีทั้งสร้อยคอกสร้อยคอ มีทั้งกระเป๋า มีทั้งรองเท้า มีทั้งกำไล เขาเอิ้นว่าปลักแขนภาษาลาว มีทั้งปลักแขน และหนึ่งในนั้นก็มีชุดเนาะ ชุดซึ่งเป็นชุดผ้าไหมลาว ซึ่งเป็นไหมแท้ ตามที่น้องธิดาลาวว่าเป็นไหมแท้ มูลค่า 5 ล้านกว่ากีบ ท่านผู้ชม ปัจจุบันนี้เงินเดือนรัฐก็สิอยู่ราวๆ 3 ล้าน ถ้าเป็นรัฐกรนะ เนาะ เกือบเงินเดือน 2 เดือน จึงได้ชุดผ้าไหมชุดหนึ่ง ถ้าว่าเฮ็ดเวียกเอกชน ปัจจุบันนี้เงินเดือนกะบางหม่องกะ 3 ล้าน บางหม่องกะ 4 ล้านแล้วปัจจุบันนี้ ก็ยังบ่พอ ก็ยังใช้เวลาเดือนกว่า เดือนครึ่ง จึงจะได้ชุดผ้าไหมของน้องธิดาลาวนี่ ห่วย คือแม่ของเจบ่าวลาวนี่ มีสิทธิ์ใส่เพียงแต่ชุดหนึ่งประมาณสูงสุด 500,000 กีบ ชุดผ้าไหมแม่เจบ่าวลาวใส่ แต่อันนี้แม่จอย คันบ่ฮักธิดาลาวอีหลีหรอ คงบ่ควักเงินเป็น 4-5 ล้านกีบ เพื่อจะไปซื้อชุดให้น้องธิดาลาวใส่ทำมาหากิน ท่านผู้ชม จนเฮ็ดให้แม่เพนยายลุนก็บอกฮักษาไว้ให้ดีๆนะ สิ่งของที่แม่จอยซื้อให้ ต้องเก็บฮักษาเอาไว้ให้ดี ต้องฮู้คุณค่าของมัน น้องธิดาลาวก็ว่าหนูจะเก็บไว้ให้ดีที่สุด ว่าซั่นเนาะ สำหรับชุดก็จะเอาไปใส่ให้มันมีคุณค่าทางด้านประเพณีและก็วัฒนธรรม เอาใส่เพื่อประดับและเสริมบารมี ให้มันมีคุณค่าว่าซั่นเด้ท่านผู้ชม โอ้ย รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อนจากปากธิดาลาว แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย เอาไอคิวเลย ไอคิวเลย เออ ทำไมสวยมากเลยนะยาย สายร้อย ค่ะ ป๊าด อันนี้กำไรจาก อันนี้กำไร แม่จอย อันนี้เป็นสร้อยจากแม่จอยที่มามอบ หนูไม่รู้ว่าหนูได้ไปโรงเรียนแล้วหนูจะมีเพื่อนไหม ทำไมอ่ะ กำไรก็สวย เพื่อนหนูก็ไปมอหมดแล้ว เอาก็เอารุ่นใหม่นั่นแหละเป็น มีแต่รุ่นน้องอะยาย ไม่เป็นไร รุ่นน้อง เอาไอคิวเลย ไอคิวเลย ไง เออ มีเยอะแยะเพื่อนน่ะ ไอคิวก็เป็นเพื่อนได้ ไหน เดี๋ยวหนูจะเปิดให้ดูนะแม่จอยบอกว่าอาจี้มันซื้อต่างหากแล้วข้างในจี้เป็นของแท้ด้วย เก่ง ดีหลาย ดีหลาย ลูกงานแท้ อันนี้ 2 สลึงค่ะ โอ้ยขอบคุณมากๆ อุ๊ยสวยด้วยป้องอ้อย คืองาม ยายเห็นไหม ข้างในอันนี้เป็นทองแท้ จ้า สุดยอดเลยค่ะ ไหน ข้างใน สวยมากค่ะ สวยมาก ป๊าด สวยค่ะ สวยมาก ยายเพชรยินดีด้วย ยินดีด้วยนะคะ แล้วก็ขอขอบคุณแม่จอยมากๆนะคะที่มอบ ขอบคุณแม่จอยด้วยนะคะ ยายเห็นชุดที่แม่จอยตัดให้หนูหรือยัง ยังค่ะ ยังไม่ได้เห็น เดี๋ยวหนูจะเปิดให้ดู มื้อแลง มื้อแลงเอาไปใส่ไหมล่ะ ใส่เข้าไปสุดดีไหม ดีสิ แต่ว่ามันจะได้นอนดึกนะ เออ ไม่เป็นไร แต่ว่าหนูก็อยากใส่อะ ใส่ให้แม่จอยได้ดูว่าสวย ใช่ ว่าสวยแค่ไหนเนาะ สวยมากเลย โอ้ย คืองามแท้วะ โอเคค่ะ โอเค เป็นผ้าไหมแท้ด้วยนะคะ เหรอ อันเนี้ย แล้วก็เป็นรองเท้าที่แม่จอยซื้อให้หนู ป๊าด น่ารักจังเลยรองเท้า ไหนกระเป๋าด้วยสิลูก ไหนกระเป๋าที่แม่จอยซื้อให้อ่ะ กระเป๋าก็มี วันนี้แหละชุดสวย ไหนเอากระเป๋ามาดูก่อน ป๊าด กระเป๋าคือน่าฮักแท้ลูก น่าฮัก ป๊าด สวยจังเลย หนูจะเก็บไว้อย่างดีเลย ไว้อย่างดีนะลูก หาถุงใส่เก็บไว้อย่างดีเลย ป๊าด เถอะ ป๊าด ป๊าด ชุดแม่จอยซื้อชุดให้ ก็น่ารักแท้ 5 ล้านกว่า 5 ล้านกว่าเลย รวมแล้วใช่ไหม ป๊าด คือคักแท้ ผ้าไหมแท้ เก็บไว้ดีๆ เก็บไว้ดีๆ รักษาดีๆ 5 ล้านกว่าชุดเนี่ย ให้สมกับแม่จอยเป็นคนซื้อให้ ป๊าด โถ ดีใจด้วย ยายดีใจด้วย สวยมากเลย ต้องเก็บไว้รักษาดีๆ เออ สบาย ได้เท่าลักแล้ว 5 ล้านกว่า 5 ล้านกว่าพุ้นน่ะ ป๊าด แต่ที่รักละบัด ตำรวจจังไหนสิมาลัก ลักไปขายอ่ะ เออ ลักไปขายอีกทีหนึ่ง ป๊าด ขายเท่าไหร่ดี เออ สวยดิ สวย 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 ยายดีใจด้วยบอกค่ะ ดีใจด้วย ต้องขอบคุณแม่จอยนะ เนี่ย ป๊าด ป๊าด ชุด สรุปรวมแล้วในมื้อเดียวนั่น แม่จอยเนาะ พาลูกสาวธิดาลาวไปช้อปปิ้งนี่ก็หมดหลายเติบได๋ ได้ยินว่ากระเป๋าก็เท่าใดก็ กระเป๋าก็เป็นกระเป๋าแบรนด์ดังอีก ราคาก็เท่าใดก็ เขาว่าประมาณ 5,000 กว่าบาท ห่วย 5,000 ก็เกือบ 4 ล้านพุ้นเด้ทุกคนเลย มาบวกใส่กับชุด 5 ล้านก็ ห่วย แล้วยังรองเท้า ยังเกิบ ยังกำลงกำไล รวมๆ แล้วมื้อนั้นนี่ แม่จอยไป ห่วย เกือบ 10 กว่าล้านได๋ทุกคนเลย โอ้ เป็นคนลาวนี่ ถ้าคนคือระดับคนชั้นล่างคือเจ๊บ่าวลาวนี่ เงินระดับนั้น ห่วย ส่วนสิได้เงิน 10 ล้าน เจ๊บ่าวลาวต้องอดต้องทนเกือบครึ่งปีพุ้นตั๊วท่านผู้ชม อย่างน้อยๆ ประมาณ 4 เดือน 5 เดือนพุ้นแหละ ส่วนสิได้เงิน แต่ว่าบ่ต้องกินต้องจ่ายหยังได๋ เงินเดือนออกมาแล้วบ่ใช้บ่จ่ายได๋ จึงจะได้ส่ำนั้นได๋ แต่บัดนี้คันถ้ากินถ้าใช้ถ้าจ่ายไปแล้วก็ครึ่งปีพุ้นแหละทุกคน ส่วนสิได้เงินส่ำนั้นมาเก็บมาทอนไว้ ก็ถือว่าแม่จอยนี่ก็ถือว่าสุดยอดเลยน้ำใจ สุดยอด ควักเงินระดับหลายหลายล้าน ออกไปพาลูกสาวไปช้อปปิ้งมื้อเดียว โอ้ย ช่วงนี้ช่วงข้าวยากหมากแพง ถ้าว่าคนลาวคนทั่วไปนี่ คันบ่เป็นคนมีเงินมีคำคือแม่จอยนี่ บ่มีไผสิกล้าควักเงินไปเลาะตลาดมื้อหนึ่งหมดส่ำนั้นน่ะท่านผู้ชม เพราะฉะนั้นล่ะธิดาลาวต้องจดจำเอาไว้ คนที่บ่ควรลืมบุญลืมคุณก็คือแม่จอย เวลาเพิ่นบ่สบายเจ็บเป็นเห็นอุ่น ถ้าย่างกายเข้าไปทางนั้น ก็ต้องได้ไปแวะไปหาเพิ่นเนาะ ไปหลิ้นนำเพิ่น เพื่อให้กำลังใจเพิ่นเด้อน้องธิดาลาวเอ้ย เอา สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนเรื่องเก่า แต่ว่าเป็นข้อมูลใหม่ FC ฝั่งไทยฝั่งลาวเห็นแล้วมีความคิดความเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อนเด้อ สบายดี